ఇటీవల దగ్గుమందు తాగడం వల్ల వచ్చిన ఆరోగ్య సమస్యలతో మధ్యప్రదేశ్లోని చింద్వారాలో 14 మంది చిన్నారులు ప్రాణాలు కోల్పోయారని వార్తా సంస్థ ఏఎన్ఐ రిపోర్ట్ చేసింది. ఈ నేపథ్యంలో పిల్లలకు దగ్గుమందు ఇవ్వడం ప్రమాదమా? ఎలాంటి జాగ్రత్తలు తీసుకోవాలి? దీనిపై డాక్టర్లు ఏం చెబుతున్నారు అన్నది తెలుసుకుందాం. పిల్లలకు దగ్గుమందు ఇవ్వొచ్చా? జలుబు, దగ్గు వంటి లక్షణాలు ఉన్నప్పుడు 2 ఏళ్లలోపు వయసున్న పిల్లలకు సంబంధించిన మందులను డాక్టర్ ప్రిస్క్రిప్షన్ లేకుండా మెడికల్ షాపుల్లో ఇవ్వొద్దని అమెరికా ఫుడ్ అండ్ డ్రగ్ అడ్మినిస్ట్రేషన్ FDA చెప్పింది. ఆ మందులు అత్యంత ప్రమాదకరమని కారణాలు కూడా వివరించింది. వాటిలో పిల్లలకు రికమెండ్ చేసిన మోతాదు కంటే ఎక్కువ మోతాదులో మెడిసిన్ ఉండొచ్చు. పిల్లలకు వీటిని తరచూ తాగిస్తే ప్రమాదకరం. ఒకేసారి ఒకే మెడికేషన్లో 2 రకాల ప్రాడక్టులను వారు వాడుతుండొచ్చు. ఉదాహరణకు ఎసిటమైనోఫెన్ ఉన్నదానిని నొప్పి నివారణకు, అదే ఎసిటమైనోఫెన్ ఉన్న మందును జలుబుకు తీసుకుంటే ఆ సందర్భాల్లో దాని డోస్ పెరుగుతుంది. సరైన మోతాదును ఎలా గుర్తించాలో కూడా FDA పేర్కొంది. దాని ప్రకారం మందును సరైన మోతాదులో తీసుకునేందుకు వీలుగా కొలవడానికి వీలు కల్పించే మూతను కూడా దానితో పాటు పంపిణీ చేయాలని తయారీ సంస్థలకు సూచనలు ఉన్నాయి. మందును తీసుకునేందుకు ఇళ్లలోని స్పూన్లను, ఇతర మెడిసిన్ సంబంధిత ఎక్విప్మెంట్ను వాడకూడదు. పెద్దల కోసం తయారు చేసిన మందులను పిల్లలకు ఇవ్వకూడదు. వాటి డోసేజ్లు భిన్నంగా ఉంటాయి. దగ్గుమందుతో కిడ్నీ ఎందుకు దెబ్బతింటుంది? మధ్యప్రదేశ్లో దగ్గుమందు తాగి మరణించిన పిల్లల్లో కిడ్నీలు దెబ్బతిన్నట్లు వార్తలు వచ్చాయి. ఫ్యాక్టరీలో ఉపయోగించే డైఎథిలిన్ గ్లైకాల్, ఎథిలిన్ గ్లైకాల్ లాంటి అణువులు మన శరీరంలో మూత్రపిండాల గొట్టాన్ని ప్రభావితం చేస్తాయని డాక్టర్ సందీప్ బాఫ్నా చెప్పారు. రీనల్ ట్యూబల్ అనేది టీని వడపోసే జల్లెడ లాంటిది. అది కిడ్నీలో ఉంటుంది. డైఎథిలిన్ గ్లైకాల్, ఎథిలిన్ గ్లైకాల్ అణువుల వల్ల అది ప్రభావితమవుతుంది అని ఆయన వివరించారు. జలుబు, దగ్గు తగ్గాలంటే 2 ఏళ్లలోపు పిల్లలకు దగ్గు, జలుబు తగ్గేందుకు కొన్ని విధానాలను FDA సూచించింది. గదిలో కూల్ మిస్ట్ హ్యూమిడిఫైయర్ అనే పరికరాన్ని ఉపయోగించడం వల్ల నేజల్ కంజెషన్ నుంచి ఉపశమనం పొందవచ్చు. నేజల్ కంజెషన్ నుంచి ఉపశమనం పొందేందుకు వైద్యుల సూచనల మేరకు నేజల్ స్ప్రేలు వాడుకోవచ్చు. ముక్కు ద్వారా మందును ఇచ్చేటప్పుడు బల్బ్ సిరంజీని వాడుకోవచ్చు. వైద్యులు సిఫార్సు చేస్తే ఎసిటమైనోఫెన్ లేదా ఐబుప్రోఫెన్ కూడా వాడొచ్చు. ఇది జ్వరాన్ని, నొప్పులను తగ్గిస్తుంది. కానీ ఈ మెడిసిన్లను పిల్లలకు ఇచ్చేటప్పుడు చాలా జాగ్రత్తగా ఉండాలి. నీటి శాతం ఎక్కువగా ఉండే ఆహారాలను ఎంత వీలైతే అంత ఎక్కువగా పిల్లలు తినేలా చూడాలి. వారిని హైడ్రేటెడ్గా ఉంచడం చాలా ముఖ్యం. దగ్గుమందు కొనే ముందు తీసుకోవాల్సిన జాగ్రత్తలు, దగ్గుమందు తీసుకునేటప్పుడు ఏం చేయాలి, ఏం చేయకూడదో డాక్టర్ సందీప్ వివరించారు. చేయకూడనివి: వైరల్ ఫీవర్ వచ్చినప్పుడు దగ్గుమందు ఇవ్వకూడదు. అన్ని దగ్గులు ఒకే రకమైనవి కావని తెలుసుకోవాలి. పొడి దగ్గు, తడి దగ్గుతో పాటు ఆస్తమా వంటివి కూడా దగ్గుకు కారణమవుతాయి. వీటికి ప్రత్యేక మందులు తీసుకోవాలి. డాక్టర్ సూచనలు లేకుండా సొంతంగా మందులు వేసుకోకూడదు. చేయాల్సినవి: డాక్టర్ల ప్రిస్క్రిప్షన్ అవసరం. మందులను సరైన మోతాదులో తీసుకోవడం చాలా ముఖ్యం. ఆమోదం పొందిన మందులనే సరైన మందుల దుకాణాల్లోనే కొనాలి. మందుల వెనక వైపు చెక్ చేసుకోవాలి. ఈ మందుల్లో ఏ మెడికేషన్లను ఎంత మోతాదులో వాడారో చూడాలి. కొన్నిసార్లు పెద్దలకు ఇచ్చే వాటిని పిల్లలకు ఇస్తారు. ఇది 1 మిల్లీలీటర్ అయినా కూడా అధిక మోతాదు కావచ్చు. ఇది పిల్లలకు హానికరం. మందు తయారీ తేదీ, గడువు తేదీని చూడాలి. ఈ మందును తయారు చేసిన కంపెనీ పేరును కూడా పరీక్షించాలి. డాక్టర్ను ఎప్పుడు సంప్రదించాలి? జలుబు, దగ్గు ఉన్నప్పుడు పిల్లలకు ఎప్పుడు వెంటనే డాక్టర్ సహాయం అవసరమో ఆ లక్షణాలను అమెరికా FDA విడుదల చేసింది. ఈ లక్షణాల్లో 2 ఏళ్లు లేదా అంతకంటే తక్కువ వయసున్న పిల్లలకు 100.4 డిగ్రీల ఫారెన్హీట్ లేదా అంతకంటే ఎక్కువ జ్వరం ఉన్నప్పుడు, ఏ వయసు పిల్లలకైనా 102 డిగ్రీల ఫారెన్హీట్ ఉన్నప్పుడు, శ్వాస తీసుకోలేనప్పుడు, వేగంగా శ్వాస తీసుకునేటప్పుడు, తీవ్రమైన తలనొప్పి వస్తున్నప్పుడు, ఆహారం, నీళ్లు తీసుకోలేనప్పుడు, భరించలేని చెవినొప్పి వచ్చేటప్పుడు, ఇలాంటి లక్షణాలు ఉన్నప్పుడు వెంటనే వైద్యుడిని సంప్రదించాలి.